และเจ้าปุ๊บ ศรัทธาผู้คนเลื่อมใส ตึงบ่ว่าปี้น้องญิงจาย จะอยู่ภาคในภาคเหนือภาคใต้ ตึงบ่ว่าปี้น้องศรัทธา เปิ้นหลั่งไหลมาตึงอ่าวอาแน่ไป แม่นหมด จีม แลน้อง ปี้น้องศรัทธาตึงอ่าวอาแน่ไป ว่ากั๋นไป อ้ายจะเล่าไขจา มอบทายาทขององค์ศาสดา สืบหลักธรรมมาหื้อเยาวชนรุ่นใหม่ เจ้า บ่หื้อล้ำมาได้เสื่อมสูญ ต้องมีนักศีลนักบุญ นักอิทธิสาตี้ไว้ ศาสนาบ่เปรียบเหมือนต้นไม้ใหญ่ ว่ากั๋นไปเนาะพัชรี ค่อยว่าไปเนาะอ้ายเนาะ อย่าจ้า เจ้า บัดเดี่ยวศาสนาเปิ้นต้องมีทายาท บ่หื้อได้ขาดกู้ขวบกู้ปี๋ จวนละอ่อนละทำงานความดี เปื้อมั่นคงของศาสนาเจ้า ศาสนาพุทธบ่ย่อมหยุดสืบถอย ศรัทธามาก้อยหื้อมันมีเตี้ยงเต้า จี ละน้อง เปิ้นว่าศาสนาเปรียบเหมือนต้นไม้ และศรัทธาน้อยใหญ่มาจ้วยกั๋นใส่ปุ๋ย เหมือนกับฝนตกลงมาสุยๆ เมื่อได้ปุ๋ยเปิ้นว่าเมื่อได้น้ำ มันจะเกิดเป๋นกิ่งก้านสาขา ร่มใบก็จะหนา และสาขาก็จะกว้าง เอาไว้เป๋นตี้จุตี้จับของปี้น้องจาวบ้าน ศรัทธา เปรียบดังเก๊าไม้นะแกเนาะ อย่ามาเย็น เปิ้นว่าศาสนาก็เปรียบเหมือนต้นไม้ วัดวาอารามเป๋นกิ่งก้านสาขา เพราะฉะนั้นเฮาเป๋นศรัทธา ดูดอาหารมาหล่อเลี้ยงลำต้น มีความเก่งนอก มีความเลื่อมใส ตึงนอกตึงใน ตึงบ่หื้อได้ลง จี แลน้อง ตึงนอกกะตึงใน ตึงบ่หื้อได้ลม พายุบ่หื้อก้นลมบ่หื้อตี เพราะว่าปี้น้องเฮามีนะ หน้าตี้อันนี้ตึงละบ่หยุด เปิ้นว่าหมู่เฮาละก็ว่าทุกที ต้องมีละหน้าตี้เจ้าพุทธ ศาสนาพัฒนาบ่หยุด บ่หื้อมีหมู่น้อยมนทิน อ๋อ ต้องสืบต่อไปกา ครับผม เปื้อความมั่นคงของศาสนานะ ตี้ข้าก็คือความจริง บ่หื้อด่างพร้อย บ่หื้อมีมลทิน ศรัทธาใจ๋ยิ่ง ดีเสียงท่าน จะได้นำเอาหลักสอนศาสดา เอาวันนั้นมาปฏิบัติดีล้ำ ดี แล้วก็ ได้เอาเก็บมาปฏิบัติไว้ใจ๋ ตึงน้อยตึงใหญ่ก็ตั้งใจ๋ใฝ่หา ก็เปรียบวันนี้เหมือนมูลศรัทธา เปิ้นหลั่งไหลมาละตึงน้องตึงปี้ ปายบ่ปอปาลูกปาหลาน จะมาร่วมกั๋นร่วมงานครั้งนี้ ป่วยได้ถามมาจะถามเต็มตี้ อ้ายก้อยแป๋งใจ๋มีใจ๋มอง เดี๋ยวมันนะเอ๋ย มาเนี่ย มาเนี่ย ยามหน้าจะได้มาฮอด ก๋านงานเฮามีละตี้วัดเจ็ดยอด ม่วนไปม่วนบอด เปิ้นเอากั๋นเป๋นกั๋นนะ หันว่าเปิ้นได้จัดก๋านจัดงาน เป๋นดีใค่ต๋ามตวยเปิ้นสักหน่อย บ่มีหน้าบุญ บ่ได้มาหาร่วมกับก็ศรัทธาวงศ์วานป้อน้อง ครับผม จีม ตึงป้อแหนนป้อน้อย ก็ตึงละป้อแหนน แล้วก็ตึงละป้อน้อย คอยมาละม้อยม้อย หมอกตามอ้อยน้ำตาล พัชรีละใค่กิ๋นใค่ตาน ก็ปี้น้องวงศ์วาน วันนี้ก็ใจ๋ได้ เพราะงานใหญ่ละเปิ้นมีโครงก๋านนะ งดงามจะบอกน้องไว้ บารมีจะหอมเหมือนดอกไม้ตี้เปิ้นปลูกไว้ในอุทยาน เปิ้นมีโครงก๋านนะเนาะ วันนี้กา ก็หมู่เจ๊งซัวจะลำตาลำดับ ก็เตื้อว่าบ่ชัด ขอจะไปว่ากั๋นนะ วันนี้ละก็มานั่งถาม ขอสุมาคนฟัง บ้านเหนือบ้านใต้ เตื้อลำดา เป๋นกำจ้อยกำซอ หลังจากอ่องอ่องออก มันบ่ปอดีใจ๋ โอ้ กำตุ๊กกำฮะกำบาลี แม่เอ๋ย แต่เขามาบ่สั้นบ่เด่นบ่มาเน่อ ลางเตื้อกำซื้อมันบ่เป๋นตาดีใจ๋ ขอยกมือไหว้ละขอไปมือสาง อ้ายสุพจน์อู้แต๊กา กู้กะลาสูมาอู้ตี้นี่ ว่าวันนี้ละเปิ้นมีโครงก๋าน ต๋ามตี้อ้ายบอกมาละตะกี้ ยามมาซอสองหน้าน้องปี้ก้อยซอเต็มตี้ปอใจ๋ ครับผม โครงก๋านบวชฟรี เปิ้นว่าวันนี้ได้จัดก๋านนะจัดงาน โครงก๋านบอกหื้อจัดลาย ว่าใผมีลูกป้อจาย เฮาจะได้มาบวชดำอ้อมนะ เปิ้นนะก็เลยได้จัดโครงก๋านสืบสืบต๋ามต๋ามมาโตยนี่นะ ครับผม จริงแลเนาะ แล้วก็เป๋นโครงก๋านอุปสมบท ให้เจ้าบ้านจนปนพัสลีมาทางศาสนาทายาทแถมกำ อันนี้เป๋นโครงก๋านเฉลิมพระเกียรติ